హాయ్ ఫ్రెండ్స్, ఇది ఉసిరి అండి. ఉసిరిలో పొడవు అనమాట అండి. ఉసిరి మన న్యాచురల్గా రౌండ్గా ఉంటుంది. ఉసిరిలో పొడవు కాయ అండి. ఇది చాలా పుల్లగా ఉందన్నమాట. ఎంత పులుపు అంటే అసలు నోట్లో పెట్టలేకపోయాం. ఇది అంత పుల్లగా ఉంటుందండి. ఇది కాపు కూడా చాలా బాగా కాస్తుందండి. విపరీతమైన కాపులు కాస్తుంది. చూడండి ఫ్రెండ్స్, మీరు చూస్తున్నారు కదా, ఆల్రెడీ చెట్టుకి ఒక 5 kg వరకు ఉంటుందండి. మొత్తం చెట్టు కూడా బాగా లో హైట్ అవుతుంది. హైట్ అయిపోయి మొక్క కదండి, లో హైట్ 5 feet లోపే ఉంది. ఇది విపరీతంగా కాస్తుందన్నమాట. ఆగట్లేదు అసలు. కాపు ఎప్పుడు కాస్తూనే ఉంటుంది. పొడవుగా ఉంటుందండి. ఉసిరిలో కొంచెం మన ద్రాక్ష ఉంటుంది కదా, పొడవు ద్రాక్ష, ఆ టైపులో పొడవుగా ఉంటుంది. చాలా పులుపు అండి. మామూలు పులుపు కాదు, విపరీతమైన పులుపు అనమాట. ఇది మేము కేరళ నుంచి తెప్పించామండి మొక్క. ఇది 4-5 మొక్కలు తెప్పించాము ఒక కస్టమర్కి. ఇప్పుడు వెళ్ళి చూస్తే చాలా బాగా కాయిస్తుంది కాపులు. కస్టమర్ కూడా ఫుల్ సాటిస్ఫాక్షన్. చూడండి కాపు చూడండి ఫ్రెండ్స్ ఎలా ఉందో.